ఈరోజు రాధకృష్ణలో హరి గారు వేసిన పెయింట్స్ అన్ని చూడడం జరిగింది. చాలా బాగా వేశారు. అయితే ఈ పెయింటింగ్ని మా చాంబర్లో కూడా వేయాలని వారికి చెప్పాను. అయితే కొన్ని ఫోటోగ్రాఫ్స్ అని చెప్పాను. ఓల్డ్ మూవీస్లో మన ఆర్టిస్టులు చేస్తాగా ఉంటుంది విధంగా వాళ్ళు వేయడానికైనా అనుకున్నారు. అవి వేయించాలను ఆయన ఉమెన్స్ డే సందర్భంగా ఇద్దరు అమ్మాయిల చాలా బాగా ఉంది. దానికి ఈరోజు నేను మరియు మా రేష్మి గారు ఏషియా 2016 అలాగే ఎక్స్పీరియన్స్ రావడం జరిగింది. వీళ్ళు హరి గారు చాలా కష్టపడి ఉన్నారంటే చాలా అందంగా చేశారు. డెఫినెట్గా ఫ్యూచర్లో ఇంకా మంచి భవిష్యత్తు ఉండాలని కోరుకుంటాము. వారికి డెఫినెట్గా మేము కూడా మా చాంబర్ ద్వారా సపోర్ట్ చేయాలి. థ్యాంక్ యూ. ఈ యొక్క ఆర్ట్ గ్యాలరీ చూసిన తర్వాత చాలా బాగా అనిపించింది.
జీవితం అంటే ఒక కళ. జీవితంలో 24 గంటలు మనం ఏం చేస్తుంటామో మనం తెలియదు. ఒక్కోసారి రకరకాలటువంటి అనుభూతులతో ఉంటుంటాము. కానీ మనిషికి జీవితంలో కళ అనేది చాలా అవసరము. ఈ కళ ఏ రంగంలోనైనా ఉపయోగిస్తుంది. మనం కళాత్మకంగా జీవించాలి అంటే మనం నిజంగానే అవతల మన దృక్పథమే కళాత్మకంగా ఉండాలి. అప్పుడు ప్రతి మనిషిని కూడా మనం ఆత్మదృష్టితో చూడగలుగుతాము. మనం ఆత్మ అనే విషయం అర్థమైనప్పుడు ప్రతి ఒక్కరిని కూడా మనం అదే దృష్టితో చూస్తున్నప్పుడు మనలో కళ ఉత్పన్నమవుతుంది. ఇప్పుడు చంద్రుడికి సూర్యుడికి అంటే చంద్రుడు 15 రోజులు శుక్లపక్షం 15 రోజులు బహుళపక్షం అంటారు. అదే విధంగా మనిషికి అప్ అండ్ డౌన్స్ జీవితంలో ఎన్ని ఉంటాయి. అయితే కళాత్మక దృష్టి ఉన్నప్పుడు వాడి జీవితం సక్రమంగా ఆనందంగా ఉంటుందని అనుకుంటుంది. ఇలాంటి కళ అంటే చిత్రలేఖనం కానీ నాట్యం కానీ సంగీతం కానీ సాహిత్యం కానీ ఇవన్నీ కూడా కళలే. వీటిల్లో మనకు ఉపయోగించేవి మన జీవితాన్ని ఏది అమలు చేస్తే వాళ్ళ జీవితాలు తమను తాము ఆత్మగా భావించి ఆత్మక భావనతో ఈ జీవితంలో సమాజంలో జీవించడం చాలా గొప్ప విషయం. టు ఆఫ్ నాగా విమెన్ నాగా విమెన్స్ ఇన్ క్లాస్ ఐ థింక్ ఇట్స్ అ వెరీ అన్యూజువల్ థీమ్ విచ్ హీ హస్ బ్రాట్ అవుట్ వెరీ వెల్. సో ఐ కంగ్రాచులేట్ యూ అండ్ విష్ యూ success in more and more paintings. Thank you. We have a lot of your paintings all over and very prestigious institutions all over Hyderabad, and I'm sure you're going to grow even more. Wish you success. Thank you. Thank you. Hey, congratulations to Hari and his wife, and it's an honor to be here along with the First Lady of the Police Department. You know, I'm very proud of her service also. And Hari, what I see in, I mean, I don't know much about paintings, but when I saw certain paintings of his, I felt like he has passion. I mean, somebody who has passion and applies his mind and heart, I think you can see them here, what is displayed. And I have bought several paintings for him. I have been promoting him. In fact, recently for the Retired Police Officers Association building, which I helped construct or renovate, Hari did the entire paintings. A lot of paintings are displayed there also. But anyway, once again, I congratulate both Anita and them for, you know, demonstrating their skills and showing. And I believe this is the 65th exhibition throughout India. I wish him the very best. I wish him more success. And I'm sure you need to now go to US and probably display some of this thing. I wish you the best. We are very fortunate to have Mrs. Saruna Madam and SP Reddy Sir and Shailija Madam and all our guests, esteemed guests. So we are very much thankful to them, and we wish and we request them, like, we get this sort of support and encouragement from them in future too. Thank you very much, sir. Thank you. Well, being in this particular gathering is by itself, being a scientist present here, makes me feel very special and nice on this very occasion of the Women's Day. With a theme of Renaissance, they had come out with this to honor the women of the society. And the society, I feel, can grow inclusively only when women and all sections of the people grow together. So I wish them, Peter Hari and the rest, all the very best, and I wish that their paintings go way long ahead in their future and give them a lot of laurels. Mr. Hari's painting and his wife's promotion is fantastic. Some of the paintings are very, very natural. Almost looks like somebody has taken a photograph out of it. I learned a lot from him actually now while interacting, that how difficult or challenging it is to make a painting. And I'm sure he's done a wonderful job and he'll keep doing the same. This is the 65th, and I hope he hits a century very soon if his exhibitions of paintings. Thank you very much, and the occasion of Women's Day is phenomenal to have such a nice painting. Thank you very much. ఆర్ట్స్ ఎగ్జిబిషన్ ఇలా చేయడం చాలా సంతోషం. మన అందరూ కూడా ఇక్కడికి వచ్చిన వాళ్ళందరూ కూడా ఇటువంటి ఎగ్జిబిషన్స్, ఇటువంటి అన్ని లోపల ఉన్నటువంటి కళని బయటికి తీసుకురావాలి. సో ఎంకరేజ్ చేయాలి. మనం ఎంకరేజ్ చేస్తే అన్నీ చాలా బయటకు వస్తాయి. అండ్ మరి స్పెషల్లీ ఆర్ట్ అనేటువంటిది చాలామంది, ఈ ఆర్ట్ వల్ల యాక్చువల్గా చాలామంది తెలియదు, సైంటిఫిక్ రీజన్ కూడా ఉంది. ఈ ఆర్ట్లో దీన్ని చూసిన తర్వాత మన యొక్క ఆర్ట్ కానీ లేకపోతే ఇతర వయో చాలా
ఇదిగా ఉంటుంది. వీళ్ళ పర్సన్ మనకి ఒక విధమైనటువంటి ఉత్తేజాన్ని ఆహ్లాదాన్ని కలిగిస్తుంది. కాబట్టి ఇటువంటి ఆర్ట్ ఎగ్జిబిషన్స్ అంటే స్పెషల్లీ ఐ లైక్ వెరీ మచ్ దిస్ ఎగ్జిబిషన్స్. వీళ్ళకి బాగా ఎంకరేజ్ చేయాలి. అండ్ వాట్ ఎవర్ ది పాసిబుల్ హెల్ప్ విత్ మీ స్పెషల్లీ కన్సర్న్ ఐ డెఫినెట్లీ ఎంకరేజ్. థ్యాంక్ యూ.